ขาซ้ายไปขึ้นไปเลยแล้วกันไปเร็วจังเลยไอ้คนนั้นน่ะลงเร็วเร็วอ๋อกลับมาทางเดิมนี่ทำไมดาบคาวมีแค่เนี้ยไปซื้อได้ที่ไหนวะเนี่ยรออยู่ข้างนอกก่อนเนาะจะขังเราหรือเปล่าเนี่ยเอไปเข้าไปเลยแล้วกันแล้วก็มีเตียงด้วยเดี๋ยวพักผ่อนก่อนพักผ่อนยำใจIt's Leslie! Got some urgent info for the Don! Don Canio. Come alone? Of course. Yes, that's right. Without my little avalanche kittens? I thought I told you to round them up and bring them to me. Actually, it's them I came to talk about. โอ้ไม่ธรรมดา Leslie I don't think I need to remind you why I'm down here Spilling the beans to those three escape artists was a serious mistake Now I'm on Shinra's shit list The plate stunt was meant to be an unprecedented tragedyClaiming countless innocent lives. But those naughty little kittens organized an evacuation and screwed up the plan. I'll let you in on a secret. Shinra is going to abandon Midgar and build something close to paradise. I was invited to be a part of it. Dawn of a new and improved wall market.I'll be lucky to live another week. Leslie, I was gonna let you run your own place, give you a piece of the action. What a shame. Pop quiz time, kiddo. Villains like us only divulge our evil plans in a certain situation.But what is that situation, When you think you've already won. Goodbye. Think again, Don. No way. It's you. You were talking about the Sector 7 plan. Oh, Tiba, my companion. Over there!ดูนั่นดูนั่นดูนั่น Don't try to bullshit us. But that's the thing. It's not technically bullshit when it's true. จริงเหรอมาว่ะเรียบร้อยโดนปัด Good, Abzu. Feel free to play with your food. Don out. Bastard. มีเพื่อนเล่นนะโอ้โหพวกนี้ด้วยเหรอลูกสมุนเอาลูกๆมันก่อนแล้วกันเอ้ยเอาเ
อ้ยยิงไม่โดนเลยโอ้ยไปซะหน่อยสิสัก10รักกันสัก10รักกันไหนละเฮ้ยลบลบลบยิงไม่ได้อะไรอ่ะน้ำชิบหายแล้วลบแม่งพ่นน้ำได้ด้วยเฮโน่จัดไปDon't overdo it. Get my turn. I'm counting on you. มาอีกแล้วเหรอแบ็กบอทเตอร์น้ำดำน้ำดำน้ำดำลบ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 ให้บาเลนยิงไปก่อนไนส์ฮันเดอร์ลูกสมุนดับอนาคตไปอีกแล้วมาอีกแล้วว่ะโอ้ยหายเวทมั้งสวยมีกล่องอะไรให้เก็บเปล่าไม่มีเลยจ้าเป็นไรเปล่าCornelio อยู่ไหนอ่ะมันจะพามันไปวะ It's fine I'll track him down eventually Not like I have anything better to do You know, I wouldn't be so sure about that She could still be out thereCan never be sure how much someone means to you till they're gone. Don't give up on her yet. Was it a message? What was she trying to tell me? We'll meet again. Huh? It's a symbol of reunion.I guess I've got no choice but to find her first. Thanks. Hold up. I think you might be forgetting something. I haven't. Found it. Let's get out of here. And then I'll give you what you need.
กด L 1 Ending Backup L 1เหรอEnding backup. ขึ้นไปข้างบนแบบตัด Taste that sweet Midgar smog. This way.Grappling guns. You can practically fly with the souped-up motors on these babies. Sector 7 is on the other side of that wall. The guns will get you over and past it, along with any number of other obstacles. But they're one-way tickets. So once you start up, there's no coming back. You should probably get your affairs in order.Just in case. Thank you. Didn't tell you before, but we're looking for someone too. That right. Hope you find it. You too. ไปอาบน้ำแล้วเดี๋ยวมาเอ้ายังอยู่เหรอนึกว่าไปซะแล้วนึกว่าเน็ตไม่ดีไงอาบน้ำก่อนไปอาบน้ำก่อนเผื่อสดชื่นขึ้นมา Let's go เย็นละ4โมงเย็นไปต่อเอ๊ะแต่ว่าเมื่อกี้เห็นมีของอยู่นะตรงเนี้ยเออโอเค Let's goไปเลยป่ะไม่ต้องทำเควส Avalanche Once we start up that wall we won't be coming back here anytime soon ไปเลย We won't be coming back here anytime soon ออกผิดชิบหาย Better handle any unfinished business now okay ไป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 เลยแล้วกัน Hope you're ready now No coming back remember มาไม่ได้อีกแล้วนะ You know part of me wishes ชีวิตนี้มีแต่เดินข้างหน้าไม่ถอยหลังBefore we take the fight to Shinra, sure you want to go now? Sensing point, yes. Pretty high. Excited? What's wrong there? Glad someone is. Aerith's up there.Waiting for us. Then we best get a move on, huh? Ready? Chapter 15. Stood still. Two goals. Goal one.Kick some Shinra ass and save the planet. Goal two, save the girl while kicking Mo Shinra ass and get out. Copy. Gotta be careful. No telling what's gonna collapse. เมืองที่เสียหาย Broken City. โห เสียหายหนักมากจะตกลงมาทับหัวกูไปเนี่ยถอยไปเร็วแล้วก็ตกลงมาอีกหรอก Hey you guys might want to turn around A friend of ours needs help It's too dangerous for you maybe
อันตรายต่อนายมากกว่าต่อเราต่อเราเนี่ยคือสบายมากเพราะเราเหนือมนุษย์ไม่เป็นอันตรายอยู่แล้วขอซื้อของหน่อยนะครับมีอะไรหรือเปล่าไอพอชั่นไม่มีอะไรที่มันดีๆเลยไม่มีของใหม่เลยเหรอครับมีสร้อยด็อกเตอร์สเตรนจ์ไงโคตรเท่เลยไปอัพเจลมหน่อยดิทันเดอร์ซะหน่อยเรียบร้อย Nothing to it ไม่มีอะไรที่เราทำไม่ได้มีของบ้านแถวนี้อ้าวสวัสดีIt's on you. Need my help. See ya. Give them hell. I got it. Here. There. Bring it. Let's go. Hi. หมดเกลี้ยง ว่าจะไม่เก็บของแล้วเนี่ยต้องเก็บของสำคัญก็ต้องฟาร์มไม่ฟังก็ไม่ฟังSo that's where we have to climb? If it comes apart while we're up there. จะขึ้นไปไงวะเนี่ย Yeah, no kidding. It's a miracle we haven't been killed a dozen times over by now. โคตรสูงเลย It's a dead end. Wonder if this rope belongs to search and rescue.Think we might be able to climb up here. Time for the grappling guns. ได้เวลาใช้ของของดีก็ต้องใช้ By the way, how well you do with this grappling gun will tell us a whole lot about you. Just remember, we can't come back down. Are you ready? Yes, ready. I think I see a rope hanging off the top there. Too easy. This keeps up, I'm gonna get bored. อะไรอ่ะพอว่ะงานงอกแล้วไหมล่ะ We can take them. We need to stay on mission. คอปเตอร์ไม้ไผ่เฮียยากโนบิตะ I know. Saving Aerith is our top priority.ไปต่อ โอ้ย
มันแอบอยู่หลังเสาจิ๊บหายละเหมือนตำรวจเลยรู้สึกสบายพี่ก็อยากอาบด้วยตอนนี้ร้อนมากสเปลออสตาชิคเก้นโฟกัสเรียบร้อยโอ้โหเดี๋ยวข้างหน้าก็น่าจะมีน่าจะมีเตียงอยู่นะลงไปWhy don't we use our grappling guns to get up there? Jump over all this shit. มีพวกคอปเตอร์ไม้ไผ่เยอะเลยอันนี้ก็ต้องปีนขึ้นไปครับยิงสลิงปึ๊บเท่ซะไม่มีมีกระตุกนิดหน่อยเยอะเลยแหละพวกแอมเบลนนี่วะ I guess everybody and their mother knows we're here nowก็มาครับมาเรียบร้อยอย่างนี้ต้องไฟซะหน่อยสิจัดมาดิเบิ้มๆมาฮะโหแรงจัดข้างหน้าก็มีวิ่ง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 โอ้สเปลทันเดอร์สวยไหนอีกข้างบน My God มั่วมากตอนนี้ฮิว12ทีฟาจัดไปพิศาจเรียบร้อยเชียร์กดมั่วเลยเติมไอเทมหน่อยดิจัดมาดิเบิ่มๆอ่ะเต็มอัพโดบโอ้ยไม่น่าเติมเลยเห็นไหมพอเติมปุ๊บตรงนี้ก็นั่งได้ปั๊บเลยอาเต็มหมดนะครับMP. ไม่ต้องเติมก็ได้ด้านบนไปไม่ได้ฝั่งซ้ายฝั่งขวาซ้ายเคลียร์ขวาไปทางไหนข้างบนอ๋อนี่ไงยิงสลิงก็ขึ้นไปด้านบนซื้อYeah. No surprises there. เรียบร้อยต้องยิงขึ้นไปอีกอ่ะ3เต็มลูกกับเรียบร้อยแป๊บเดียวเคลียร์เคลียร์เร็วมากพวกนี้มัน
อะไรกันครับเนี่ยเหนือมนุษย์เกินไปแล้วนี่ต้องปีนเหรอปีนปะปีนไปไม่ได้ไปฝั่งนี้ปะอ๋อนี่ไงได้ขึ้นข้างบนไปไม่ได้ละคงเป็นชั้นนี้โอ้โหลดฉากกระตุกเหี้ยเลยKeep it together. Yeah, I'll do it. Bio, can you call? Hate to do this. Time to end this. Under, ไหนดิ สักที หนึ่ง Give him hell, okay? I've got this. Let's kick it up a notch. Ain't no thing. Yod. You would say that. Damn it.If any of this crumbles, we're all going down. น่าจะมีของวะข้างในวิ่งดูกันวนๆรอบๆอาจจะมีของดีก็เป็นได้เปิดเย้เทอร์โบอีเตอร์มีไหมมานาเต็มไปหมดเลย3ตัวสบายสบายขึ้นมาสูงมากเลยเนี่ยเอ้าบาเลตมึงวิ่งมาตรงนี้ได้เหรอกูก็อ้อมขนาดนั้นข้างบนเอไงไงล่ะทีนี้ตันหมดละเห็นไหมเฮ้ยไม่มีทางลงไม่มีทางขึ้นอ๋อไปทางนี้About busting into Shinra HQ's got me fired up. Save some for later. No need, son. I've got more than enough to keep me going for days. We need some. หลับไปอีกแล้วน้อง This the only way. ไปทางนี้ได้ทางเดียวไปค่อยนะDown. Just keep going. Don't look down. Don't look down. อย่ามองข้างล่างอย่ามองข้างล่างต้องเดินหน้าต่อไปอย่ามองข้างล่างมองข้างล่างนี่ขาสั่นเลยนะบอกเลยเฮ้ยชิบ It's on you. All right. Watch and learn. Check out this shit right here. Give them hell. All set.โอ้ทีฟาโดนแล้วฮันเดอร์สักทีนึงว้าวโอ้เย่ another one in the bag โอ้เย่ตรงไหนปีนได้อ๋อนี่ไงนี่ไงนี่ไงเฮ้ยปีนจากตรงไหนตรงนี้ปึ๊บไปยังไงอันนี้ออกไปยังไงขอบคุณมากทีฟ้าเฮ
เฮ้ยถ้าทีมฟาร์มไม่บอกนี่ก็คือหลงทางแล้วนะโอ้โหมาเล็ดจัดการมันเรียบร้อยชาร์จทีเดียวรู้เรื่องเอ็มพีวิสมาโคเฮ้ยงานงอกว่ะจะไปไปนะมึงกลับไม่ได้แล้วเดินหน้าอย่างเดียวเราก็ไม่อยากกลับอยู่แล้วเดี๋ยวรอมันรีโหลดก่อนโอเคสวยสวยสวยอุ้ยไปLet's go ว่ายิงรัวอะไรขนาดนั้นวะโอ้ยโอ้ยเจ็บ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 ได้อยู่เว้ยได้อยู่เว้ยโอ้โอ้อะไรวะไอ้ชิบจะลงไปข้างล่างไม่ได้เหรอโอ้ตาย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 โอ้เจ็บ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 โอ้ยรัวๆเลยรัวๆเลยมึงยิงทะลุเนี่ยโอ้มึงยิงทะลุเมก้าพอร์ชั่นปึ้งไปทีนึงมันมาว่ะเข้ามาดิครับอย่างนี้มันต้องเจอไบโอเนติกตัวนี้ไอ้เออแอนโน่ไม่ได้อีฟ้าซัมมอนเอาชิบหายละก็นึกว่าเปลี่ยนเป็นชีว่าไปแล้วไปเที่ยวเลยชักกระโบวิสาทธันเดอร์ต่อกันเลยสักหน่อยสิ Keep it together. Need my help. Got enough. Give him hell. Not bad.
สบายใจไปทางไหนเนี่ยทางนี้ด้านล่างก็มีของใช่ไหมนี่เอ๊ะไปไม่ได้ละทางตันCloud.Too, won't you? For a price. ไปต่อเลยจ้ะยังมาอีกเหรอวิ่งอย่างเดียวตอนเนี้ยวิ่งโอ้โหต้องสู้แล้วแหละจังหวะเนี้ยบาเลทWatch and learn! That's all! Thunder สักที I got this! This is not stand! Bring it! It's on you! Take it over! Gotta stay! ไป10 Time to burn! อืบโอ้ไม่ค่อยแรงเท่าไหร่มาเล็ดเสียงมากตรงนี้โคตรเสียงเกินไปทำอะไรไม่ได้เลยโอ้ยบินสูงเกินทันเดอร์22เออช็อตเรียบร้อยแพ้ไฟยังมีอีกอะไรกันครับนี่โอ้โอ้ Don't get caught in the openอันเดอร์หน่อย22จัดไปไป21
ฮ้ยลบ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 แอกไปอีกทีไม่แตกเว้ยเอาปิดฉากไปสิทันเดอร์สักทีหนึ่งปาบเรียบร้อยล่วงThat there was ever any doubt. ท่าจะไม่ดีว่ะมีระเบิดด้วยอย่าเข้าไปใกล้ที่ขี้ไปเลยดีครับ Shit มาเล็ดยิงอุ้ยเรียบร้อยสวยทีมเวิร์กสวยงามEverybody's warmed up. มาแล้วครับสวัสดีครับผมเรื่องแรมเม่สวัสดีจ้าโอ้ย 2ชั่วโมง3ชั่วโมงแล้วนะเนี่ยวันนี้มาเย็นจังเลยอะไม่ได้เห็นหน้าเห็นตานานขอบคุณที่กดไลค์ด้วยนะครับขอบคุณมากๆเลยชาปเตอร์ที่16 The Belly of the Beach สวัสดีครับท่านสมาชิกของเรามาช้าแต่มานะอันแน่ใช่ครับผมขอบคุณมากๆเลยมาช้าแต่มานะขอบคุณที่กดไลค์ด้วยนะครับขอบคุณครับต้องมาน้อยมาน้อยไว้อ่านไม่ทันเมื่อกี้ Rolled out the welcome wagon Gotta say I can't help but wonder if this is a lost causeWell, you know, some lost causes are worth fighting for. Let's just think this through. เดี๋ยวก็ว่าจะลงสตรีมแล้วนะครับเพราะว่ามันถึงเวลาแล้ว I got an idea. เดี๋ยวรอดูย้อนหลังใน YouTube ได้นะครับผมขอบคุณที่ไปติดตามแล้วก็ให้ดูให้เป็นกำลังใจด้วยนะขอบคุณมากๆเลยนะฮะยังไงก็ฝากติดตามด้วยนะจ๊ะ Rear entrance. We'll get inside via the parking garage. Thank you.